그날 저는 무릎까지 차오른 배수구물 속에서 숨을 멈춰야 했습니다. 저와 9명의 여군들이 몸을 웅크린 채 벽에 붙어 있었습니다. 바로 위에서 경비병의 발소리가 멈췄습니다. 손전등 빛이 배수구 입구를 스쳤습니다. 조금만 더 안쪽을 비추면 저희는 발각됩니다. 발각되는 순간 총살입니다. 들키면 우리 10명 모두 끝입니다. 뒤에서 한 분대원이 미세하게 떨리는 게 느껴졌습니다. 발소리가 다시 움직이기 시작했습니다. 멀어지고 있었습니다. 저는 천천히 숨을 내쉬었습니다. 하지만 계속 가야 했습니다. 이 배수구가 어디로 이어지는지도 모른 채 앞으로만 기어가야 했습니다. 그렇게 기어간 끝에 저희 10명은 한국 GP에 도착했습니다. 모두 살았습니다. 하지만 그 대가로 저희는 모든 것을 잃었습니다. 국경을 지키던 여군들이 왜 탈북을 했냐고요? 그 이유를 말씀드리기 전에 무료 구독과 좋아요, 그리고 댓글에서 듣고 계신 곳을 적어주시면 큰 힘이 되겠습니다. 이야기는 이렇게 시작됩니다. 저는 국경을 지키는 여군 분대장이었습니다. 계급은 높지 않았지만 10명의 생사를 책임지는 위치에 있었습니다. 철조망 너머를 감시하는 것이 제 임무였고 매일 밤 같은 시간에 같은 동선으로 순찰을 도는 것이 제 일상이었습니다. 부대에는 저를 포함해 여군 10명이 있었습니다. 나이는 20살부터 30살까지 다양했지만 우리는 서로의 숨소리까지 익숙한 사이였습니다. 누군가는 어린 동생을 대신해 입대했고 누군가는 집안을 먹여 살리기 위해 군복을 입었습니다. 각자의 사연이 있었지만 이곳에서 우리는 그저 국경을 지키는 군인일 뿐이었습니다. 가장 어린 분대원은 20살이었습니다. 집에 어머니와 15살 남동생이 있다고 했습니다. 그 아이는 말수가 적었지만 눈빛만큼은 또렷했습니다. 순찰을 돌 때마다 철조망을 바라보는 그 아이의 뒷모습을 보면 저는 괜히 마음이 무거워졌습니다. 이 아이를 무사히 지켜내야 한다는 책임감 때문이었습니다. 또 다른 분대원은 27살이었습니다. 결혼한 지 1년쯤 된 여자였는데 남편도 군인이었습니다. 그 여자는 가끔 먼 하늘을 바라보며 한숨을 쉬곤 했습니다. 한 분은 제게 물었습니다. 분대장님, 여기서 나가면 뭐 하고 싶으세요? 저는 대답하지 못했습니다. 나간다는 생각 자체를 해본 적이 없었으니까요. 나머지 분대원들도 각자의 이유로 이곳에 있었습니다. 어떤 아이는 가족의 성분 문제로 떠밀려왔고 어떤 아이는 배급을 받기 위해 자원 입대했습니다. 우리는 서로의 사정을 자세히 알지 못했습니다. 알려고 하지도 않았습니다. 그저 같은 철조망 앞에 서 있다는 것만 알고 있었습니다. 그것만으로도 충분히 가까운 사이였습니다. 그날은 11월 초순이었습니다. 날씨가 제법 쌀쌀해지던 시기였습니다. 해가 지면서 어둠이 내리기 시작했고 하나씩 경계등이 켜졌습니다. 철조망을 비추는 불빛은 일정한 간격으로 움직였습니다. 저는 분대원들을 불러 모았습니다. 간단한 업무 지시를 내리기 위해서였습니다. 오늘도 이상 없으면 새벽 교대 때까지 그대로 유지하자. 순찰 동선은 평소대로고 보고 시간은 2시간 간격이다. 분대원들은 고개를 끄덕였습니다. 대답은 짧았고 질문은 없었습니다. 이곳에서는 그게 당연했습니다. 묻지 않는 것이 살아남는 방법이었으니까요. 저녁 8시, 첫 번째 순찰을 시작했습니다. 손전등을 들고 정해진 경로를 따라 천천히 걸었습니다. 한 걸음 한 걸음이 익숙했고 동선은 몸에 배어 있었습니다. 고개를 돌리지 않아도 어디에 무엇이 있는지 알 수 있었습니다. 그만큼 오래 이 일을 해왔기 때문입니다. 철조망은 높이가 3m쯤 됐습니다. 철망 위에는 가시가 달려 있었고 아래쪽에는 지뢰 표시가 붙어 있었습니다. 경계등은 50m 간격으로 설치돼 있었고 초소는 100m마다 하나씩 있었습니다. 저는 그 구조를 눈 감고도 그릴 수 있었습니다. 매일 보는 풍경이었으니까요. 그런데 그날 밤 아주 작은 변화가 있었습니다. 3번 경계등이 평소보다 일찍 꺼진 것이었습니다. 시간은 저녁 9시 37분이었습니다. 정상적으로는 10시까지 켜져 있어야 하는 불이었습니다. 저는 그것을 이상하게 여겼지만 크게 신경 쓰지는 않았습니다. 가끔 있는 고장이겠거니 생각했습니다. 저는 보고서에 그 내용을 기록했습니다. 21시 37분 3번 경계등 소등 확인, 원인 파악 필요. 간단하게 적었습니다. 특별히 긴급한 사항은 아니라고 판단했기 때문입니다. 보고서를 작성하고 나서 다시 순찰을 이어갔습니다. 나머지 시간은 평소와 다를 것 없이 지나갔습니다. 다음날 아침, 상급부대에서 연락이 왔습니다. 어제 올린 보고서 중 경계등 관련 내용 삭제하고 재제출하라. 저는 전화기를 든 채
잠시 멍했습니다. 이유를 물어보고 싶었지만 입이 떨어지지 않았습니다. 여기서 질문하는 것은 허용되지 않는다는 걸 알고 있었으니까요. 알겠습니다. 저는 짧게 대답했습니다. 전화를 끊고 보고서를 다시 꺼냈습니다. 경계등 부분을 지우고 새로 적었습니다. 이상 없음. 그렇게 수정해서 다시 제출했습니다. 하지만 마음 한구석이 무거웠습니다. 왜 지우라고 했을까요? 단순한 고장 보고인데 왜 문제가 된 걸까요? 그날 저녁부터 분위기가 달라지기 시작했습니다. 순찰 시간이 바뀌었고 보고 항목이 추가됐습니다. 새로 생긴 항목은 분대원 동태 파악이었습니다. 누가 누구와 대화를 나눴는지, 누가 어떤 표정을 짓는지, 누가 평소와 다른 행동을 하는지 적어서 보고하라는 내용이었습니다. 저는 그 지시서를 받아들고 한참을 서 있었습니다. 제 손이 미세하게 떨리는 게 느껴졌습니다. 저는 이 아이들을 지키는 사람이었습니다. 그런데 이제는 이 아이들을 감시하라는 명령을 받은 것이었습니다. 이게 맞는 일인가 싶었습니다. 하지만 명령은 명령이었습니다. 며칠이 지나면서 작은 변화들이 계속 이어졌습니다. 철조망 주변 순찰 인원이 2배로 늘었습니다. 외부와의 연락은 더욱 엄격하게 통제됐습니다. 가족에게 보내는 편지조차 검열 대상이 됐습니다. 심지어 면회도 금지됐습니다. 이유는 설명되지 않았습니다. 분대원들의 표정도 점점 굳어갔습니다. 말수가 더 줄어들었고 눈빛에서 불안이 느껴졌습니다. 저녁 식사 시간에도 대화가 없었습니다. 모두 고개를 숙인 채 밥만 먹었습니다. 무언가 잘못되고 있다는 걸 다들 느끼고 있었지만 아무도 입 밖으로 꺼내지 못했습니다. 어느 날 밤, 가장 어린 그 20살짜리 분대원이 조용히 제게 다가왔습니다. 분대장님, 작은 목소리였습니다. 요즘 이상하지 않으세요? 저는 대답하지 못했습니다. 이상하다고 인정하는 순간 뭔가 돌이킬 수 없는 일이 벌어질 것 같았기 때문입니다. 괜찮다. 그냥 일시적인 조치일 거야. 저는 애써 침착한 목소리로 말했습니다. 하지만 제 목소리에는 확신이 없었습니다. 그 아이도 그걸 느꼈을 것입니다. 더 이상 묻지 않았지만 돌아서는 그 뒷모습에서 두려움이 느껴졌습니다. 그날 밤 잠자리에 들기 전 저는 오랫동안 천장을 바라봤습니다. 어둠 속에서 천장에 금이 간 자국이 희미하게 보였습니다. 저는 생각했습니다. 이곳이 과연 안전한 곳인가? 우리가 지키고 있는 것이 과연 무엇인가? 답은 나오지 않았습니다. 다만 한 가지는 분명했습니다. 뭔가 잘못되고 있다는 것, 그리고 그 끝이 어떻게 될지 아무도 모른다는 것이었습니다. 머릿속에서 계속 맴도는 생각이 있었습니다. 경계등 보고서를 왜 지우라고 했을까? 분대원 감시는 왜 시작된 걸까? 이 모든 변화가 의미하는 것은 무엇일까? 저는 답을 찾을 수 없었습니다. 그저 불안만 커져갔습니다. 그 작은 이상 신호가 제 인생 전체를 뒤집을 줄은 그때는 몰랐습니다. 그 후로 일주일쯤 지났을까요? 변화는 더욱 분명해졌습니다. 순찰 동선이 또 바뀌었고 보고 횟수가 하루 6번으로 늘어났습니다. 이전에는 2시간마다 한 번씩이었는데 이제는 1시간 반마다 보고해야 했습니다. 잠잘 시간조차 제대로 없었습니다. 더 이상한 것은 보고 내용이었습니다. 분대원 중 이상 행동자 명단 작성, 사적 대화 내용 기록, 표정 변화 관찰 같은 항목들이 계속 추가됐습니다. 저는 그 지시서를 볼 때마다 손에 힘이 빠지는 걸 느꼈습니다. 이건 감시였습니다. 노골적인 감시였습니다. 어느 날 저녁, 상급 지휘관이 직접 부대로 내려왔습니다. 키가 크고 눈빛이 날카로운 남자였습니다. 그는 초소를 하나씩 돌며 분대원들을 관찰했습니다. 말은 하지 않았습니다. 그저 서서 우리를 바라봤습니다. 철조망이 아니라 우리 얼굴을 훑고 있었습니다. 분대원들은 긴장한 채 자세를 유지했습니다. 아무도 눈을 마주치지 않았습니다. 그 남자는 10분쯤 서 있다가 제게 다가왔습니다. 분대장. 낮은 목소리였습니다. 요즘 분대원들 상태가 어떤가? 저는 곧바로 대답했습니다. 이상 없습니다. 그 남자는 저를 한참 쳐다봤습니다. 정말 이상이 없나? 다시 물었습니다. 예, 이상 없습니다. 저는 같은 대답을 반복했습니다. 그 남자는 고개를 끄덕이고 돌아섰습니다. 하지만 떠나기 전에 한마디 더 했습니다. 분대장은 책임자야. 무슨 일이 생기면 분대장부터 문책 대상이라는 거 알지? 저는 등골이 서늘해지는 걸 느꼈습니다. 알고 있습니다. 그렇게 대답했습니다. 그 남자는 아무 말 없이 차에 올라타고 떠났습니다. 그날 밤부터 분대원들의 눈빛이 달라졌습니다.
서로를 바라보는 시선에 경계가 느껴졌습니다. 대화는 더욱 줄어들었고 식사 시간에도 침묵만 흘렀습니다. 누군가 말을 걸면 짧게 대답하고 고개를 돌렸습니다. 신뢰가 무너지고 있었습니다. 서로를 의심하게 만드는 구조였습니다. 며칠 뒤 충격적인 일이 벌어졌습니다. 분대원 한 명이 갑자기 불려나갔습니다. 25살이던 그 여자였습니다. 평소에 말은 없었지만 성실하게 임무를 수행하던 분대원이었습니다. 아침 점호 직후 갑자기 차가 와서 그 여자를 데려갔습니다. 이유는 설명되지 않았습니다. 어디로 가는 겁니까? 저는 차에 오른 상급자에게 물었습니다. 조사 대상이야. 며칠 뒤 돌아올 거야. 그렇게 대답했습니다. 하지만 그 목소리에는 확신이 없었습니다. 차는 떠났고 그 여자는 뒤를 돌아보지 못했습니다. 며칠이 지났지만 그 여자는 돌아오지 않았습니다. 일주일이 지나고 2주일이 지나도 소식이 없었습니다. 저는 상급 부대에 문의했지만 조사 중이라는 답변만 들었습니다. 나머지 분대원들은 아무 말도 하지 않았습니다. 하지만 눈빛에서 공포가 느껴졌습니다. 다음은 누가 불려나갈지 모른다는 두려움이었습니다. 그 후로 분위기는 더욱 경직됐습니다. 분대원들은 서로 눈도 마주치지 않으려 했습니다. 순찰을 돌 때도 말없이 각자의 구역만 지켰습니다. 밤이 되면 숙소는 무거운 침묵으로 가득 찼습니다. 숨소리조차 조심스러웠습니다. 저는 매일 밤 보고서를 작성해야 했습니다. 분대원 동태 파악 항목을 채우는 게 가장 힘들었습니다. 무엇을 적어야 할까요? 아무것도 쓰지 않으면 제가 의심받습니다. 하지만 뭔가를 쓰면 그 내용 때문에 누군가 불려나갈 수도 있습니다. 저는 펜을 쥔 채 오랫동안 종이만 바라봤습니다. 결국 저는 가장 무난한 내용만 적었습니다. 이상 없음, 정상 근무, 특이사항 없음, 같은 말들이었습니다. 하지만 그런 보고서가 계속되자 상급 부대에서 연락이 왔습니다. 보고 내용이 너무 단순하다. 더 구체적으로 작성하라. 저는 난감했습니다. 구체적으로 쓰라는 것은 누군가를 지목하라는 뜻이었으니까요. 어느 날 밤 11시쯤이었을까요? 갑자기 전화벨이 울렸습니다. 상급 부대였습니다. 분대장, 지금 당장 보고서 가지고 올라와. 급한 목소리였습니다. 저는 재킷을 걸치고 서둘러 나갔습니다. 밤중에 부르는 건 처음이었습니다. 불길한 예감이 들었습니다. 상급 부대 건물에 도착하니 불이 환하게 켜져 있었습니다. 평소에는 이 시간이면 어두웠는데 그날은 달랐습니다. 저는 문을 열고 들어갔습니다. 복도는 조용했고 제 발소리만 울렸습니다. 지휘관실 앞에 섰습니다. 노크를 하려는데 안에서 목소리가 들렸습니다. 들어와. 저는 문을 열고 들어갔습니다. 방 안에는 3명의 남자가 앉아 있었습니다. 모두 계급이 높은 사람들이었습니다. 그들의 표정은 굳어 있었습니다. 앉아. 가운데 앉은 남자가 말했습니다. 저는 의자에 앉았습니다. 등에서 식은땀이 흘렀습니다. 최근 보고서를 검토했어. 그 남자가 제 보고서를 들어보였습니다. 내용이 너무 성의가 없어. 정말 분대에 이상이 없나? 저는 침을 삼켰습니다. 예, 이상 없습니다. 그렇게 대답했습니다. 그럼 왜 분대원 한 명이 최근 순찰 중에 철조망을 오래 바라보고 있었지? 갑자기 던진 질문이었습니다. 저는 당황했습니다. 그건 그냥 업무 중이었습니다. 업무 중에 철조망을 10분 이상 바라볼 이유가 있나? 목소리가 날카로워졌습니다. 저는 대답할 말이 없었습니다. 분대장, 당신은 지금 상황을 제대로 파악하지 못하고 있어. 분대원들을 제대로 감시하지 않으면 당신도 책임져야 한다는 거 알지? 저는 고개를 숙였습니다. 알고 있습니다. 앞으로 보고는 더 구체적으로 해. 누가 언제 어디서 무엇을 했는지 정확히 적어. 알았나? 예, 알겠습니다. 면담은 30분쯤 이어졌습니다. 계속되는 질문과 압박이었습니다. 저는 최대한 침착하게 대답하려 했지만 목소리가 떨리는 걸 숨길 수 없었습니다. 결국 그들은 저를 돌려보냈습니다. 다음 보고 때는 제대로 된 내용을 기대하겠어. 밖으로 나오니 새벽 1시였습니다. 차가운 바람이 얼굴을 스쳤습니다. 저는 한참을 그 자리에 서 있었습니다. 다리에 힘이 풀렸습니다. 제가 지금 무엇을 하고 있는 건지 알 수 없었습니다. 분대원들을 지켜야 하는데 오히려 그들을 감시하고 있었습니다. 부대로 돌아가는 길에 저는 생각했습니다. 이 상황이 언제까지 계속될까? 다음에 불려나갈 사람은 누구일까? 그리고 그 다음은 저일 수도 있지 않을까? 공포가 서서히 밀려왔습니다. 숙소에 들어서니 분대원들은 모두 자고 있었습니다.
하지만 저는 알 수 있었습니다. 진짜로 자는 게 아니라는 걸. 긴장한 채 눈을 감고 있다는 걸. 우리는 서로를 믿을 수 없게 됐습니다. 이곳은 더 이상 안전한 곳이 아니었습니다. 그리고 그날 밤, 저는 평생 잊지 못할 장면을 목격하게 됐습니다. 그날 밤 2시쯤이었습니다. 저는 새벽 순찰을 돌고 있었습니다. 손전등을 비추며 천천히 걷고 있는데 철조망 아래쪽에서 이상한 것이 보였습니다. 낡은 배수구였습니다. 콘크리트로 만들어진 오래된 구조물이었는데 입구가 반쯤 드러나 있었습니다. 저는 그 배수구를 본 적이 없었습니다. 이 구역을 담당한 지 2년이 넘었는데 처음 보는 것이었습니다. 손전등을 가까이 비춰봤습니다. 입구는 사람이 기어들어갈 수 있을 만큼 컸습니다. 안쪽으로는 어둠만 보였습니다. 저는 지도를 떠올려봤습니다. 분명히 이 위치에 배수구는 표시돼 있지 않았습니다. 이상했습니다. 왜 지도에 없을까요? 저는 주변을 살폈습니다. 아무도 보지 않았습니다. 배수구 입구를 자세히 관찰했습니다. 최근에 누군가 다녀간 흔적이 보였습니다. 흙이 밀려나 있었고 입구 주변이 깨끗했습니다. 저는 그 자리를 떠나 순찰을 마쳤습니다. 하지만 머릿속에서 배수구가 떠나지 않았습니다. 왜 지도에 없을까? 왜 흔적이 있을까? 보고해야 하나 말아야 하나 고민이 됐습니다. 지난번 경계등 보고를 지우라는 명령이 떠올랐습니다. 혹시 이것도 보고하면 안 되는 것일까요? 결국 저는 보고하지 않았습니다. 뭔가 이상한 느낌이 들었기 때문입니다. 그냥 제 안에만 담아두기로 했습니다. 다음날 저녁 숙소로 돌아왔을 때였습니다. 제 침상 아래에 뭔가 놓여 있었습니다. 작은 공책이었습니다. 낡고 모서리가 다른 공책이었습니다. 저는 주변을 살폈습니다. 아무도 없었습니다. 조심스럽게 공책을 집어들었습니다. 표지에는 아무것도 적혀 있지 않았습니다. 첫 장을 펼쳤습니다. 글씨가 빼곡하게 적혀 있었습니다. 손으로 쓴 글씨였는데 급하게 쓴 흔적이 역력했습니다. 내용을 읽기 시작했습니다. 이것을 읽는 사람에게 당신이 누구든 이 글을 조심히 읽어주길 바랍니다. 저는 이 부대에서 근무하던 여군이었습니다. 지금은 어디에 있는지 모르겠습니다. 다만 한 가지는 분명합니다. 우리는 지키는 쪽이 아니라 지워줄 쪽입니다. 저는 숨이 막히는 것 같았습니다. 계속 읽어 내려갔습니다. 최근 몇 달간 이상한 일들이 계속됐습니다. 분대원들이 하나씩 사라졌습니다. 조사 대상이라는 명목이었지만 돌아온 사람은 없었습니다. 그들이 어디로 갔는지, 무슨 일을 당했는지 아무도 모릅니다. 단지 사라졌다는 것만 알 뿐입니다. 다음 장을 넘겼습니다. 감시가 강화됐습니다. 우리는 서로를 의심하게 됐습니다. 분대장조차 믿을 수 없게 됐습니다. 보고 항목에 분대원 동태 파악이 추가됐을 때 저는 알았습니다. 이곳이 더 이상 안전하지 않다는 것을요. 우리는 국경을 지키는 게 아니라 감시당하고 있었습니다. 제 손이 떨렸습니다. 공책을 쥔 손에 힘이 들어갔습니다. 만약 이 글을 읽는 당신이 같은 상황에 처해 있다면 한 가지만 기억하세요. 배수구입니다. 철조망 3번 구역 아래에 오래된 배수구가 있습니다. 지도에는 없습니다. 하지만 그것은 존재합니다. 그리고 그것은 이어져 있습니다. 저는 그 문장에서 멈췄습니다. 배수구. 어젯밤 제가 본 바로 그것이었습니다. 이어져 있다는 건 무슨 뜻일까요? 어디로 이어져 있다는 걸까요? 마지막 장을 펼쳤습니다. 단 한 줄만 적혀 있었습니다. 살아야 책임을 질 수 있습니다. 저는 공책을 덮었습니다. 심장이 빠르게 뛰었습니다. 이 공책은 누가 둔 걸까요? 사라진 그 분대원일까요? 아니면 다른 누군가일까요? 중요한 건 이 내용이 진실이라는 것이었습니다. 제가 느낀 모든 이상함이 맞았다는 것이었습니다. 저는 공책을 침낭 깊숙이 숨겼습니다. 그리고 생각에 잠겼습니다. 지금까지 일어난 일들이 하나씩 연결되기 시작했습니다. 경계등 보고 삭제 지시, 분대원 감시 강화, 사라진 동료들, 그리고 배수구. 모든 것이 의미가 있었습니다. 밤이 되자 저는 다시 배수구를 확인하러 갔습니다. 순찰 시간을 이용했습니다. 배수구 앞에 섰습니다. 손전등을 안쪽으로 비춰봤습니다. 어둠 속으로 통로가 이어져 있었습니다. 얼마나 깊은지 알 수 없었습니다. 하지만 분명히 어딘가로 연결돼 있었습니다. 저는 주변을 살폈습니다. 경계등이 꺼져 있었습니다. 3번 경계등이었습니다. 며칠 전 제가 보고했다가 삭제 지시를 받았던 바로 그 불이었습니다. 그리고 그 불은 여전히 꺼져 있었습니다. 고치지 않은 게 아니었습니다. 일부러 꺼둔 것이었습니다. 이 배수구를 숨기기 위해서였습니다. 갑자기 등 뒤에서 발소리가 들렸습니다.
저는 재빨리 돌아섰습니다. 한 분대원이 서 있었습니다. 27살, 결혼한 그 여자였습니다. 그 여자는 저를 조용히 바라봤습니다. 분대장님, 낮은 목소리였습니다. 저도 봤어요. 저는 아무 말도 하지 못했습니다. 그 여자가 다가왔습니다. 며칠 전부터 이상하다고 느꼈어요. 그래서 밤에 나와봤어요. 그리고 이걸 발견했죠. 그 여자도 배수구를 가리켰습니다. 이게 뭔지 아세요? 저는 고개를 저었습니다. 탈출구예요. 그 여자가 말했습니다. 누군가 만들어둔 탈출구. 아마 오래전에 만들어졌을 거예요. 그리고 최근에 누군가 사용했을 거고요. 저는 침을 삼켰습니다. 어떻게 알아요? 저도 공책을 받았어요. 분대장님이 받은 것과 같은 내용이었어요. 우리는 서로를 바라봤습니다. 침묵이 흘렀습니다. 그 여자가 먼저 말했습니다. 분대장님, 우리 중에 누군가는 이미 알고 있어요. 이 상황이 어떻게 끝날지, 그리고 우리가 어떻게 될지. 저는 물었습니다. 당신 생각은 어때요? 그 여자는 잠시 망설이다 대답했습니다. 저는 살고 싶어요. 그 한마디가 제 가슴을 쳤습니다. 살고 싶다는 것. 너무나 당연한 욕구였지만 이곳에서는 입 밖으로 꺼낼 수 없는 말이었습니다. 저는 고개를 끄덕였습니다. 나도 그래요. 그날 이후 조금씩 변화가 생겼습니다. 다른 분대원들도 하나씩 공책을 받았습니다. 누가 돌린 건지는 몰랐습니다. 하지만 우리는 서로 눈빛만 봐도 알 수 있었습니다. 같은 내용을 읽었다는 것을. 며칠 뒤 또 한 명의 분대원이 불려나갔습니다. 이번에는 23이던 아이였습니다. 조사 대상이라는 명목이었습니다. 차가 와서 그 아이를 데려갔습니다. 저는 아무것도 할 수 없었습니다. 그저 지켜볼 뿐이었습니다. 그 아이는 뒤돌아보며 저를 바라봤습니다. 그 눈빛에는 두려움이 가득했습니다. 그날 밤 남은 분대원들은 아무 말도 하지 않았습니다. 하지만 우리는 알고 있었습니다. 다음은 누구일지, 그리고 그 다음은 결국 우리 모두가 사라지게 될 거라는 것을. 저는 침상에 누워 천장을 바라봤습니다. 머릿속에서 공책의 마지막 문장이 계속 맴돌았습니다. 살아야 책임을 질 수 있습니다. 맞는 말이었습니다. 죽으면 아무것도 할 수 없습니다. 책임도 질 수 없습니다. 그날 밤 저는 처음으로 생각했습니다. 이 자리를 지키는 것이 정말 책임인지, 아니면 죽음을 기다리는 일인지. 저는 답을 찾을 수 없었습니다. 다만 한 가지는 분명했습니다. 이대로 있으면 우리는 모두 사라질 거라는 것이었습니다. 살아야 책임을 질 수 있다. 그 문장이 제 머릿속에서 떠나지 않았습니다. 그날 이후 저는 더 이상 같은 자리에 서 있을 수 없다는 걸 느끼기 시작했습니다. 결정적인 순간은 일주일 뒤에 찾아왔습니다. 그날 아침 점호를 마치고 돌아오는데 가장 어린 분대원이 갑자기 주저앉았습니다. 20살, 집에 어머니와 남동생이 있다던 그 아이였습니다. 얼굴이 새하얗게 질려 있었습니다. 무슨 일이야? 저는 재빨리 그 아이 곁으로 갔습니다. 다른 분대원들도 모여들었습니다. 그 아이는 떨리는 손으로 종이 한 장을 꺼냈습니다. 집에서 온 편지였습니다. 하지만 봉투는 이미 뜯겨 있었습니다. 검열을 거친 흔적이었습니다. 편지를 펼쳐봤습니다. 내용은 짧았습니다. 어머니가 조사 대상이 됐다는 한 줄뿐이었습니다. 나머지는 검은 줄로 지워져 있었습니다. 이유도 언제부터인지도 알 수 없었습니다. 그저 조사 대상이 됐다는 사실만 전해졌습니다. 그 아이는 울지 않았습니다. 그저 멍하니 편지를 바라봤습니다. 왜요? 작은 목소리였습니다. 어머니가 뭘 잘못했길래. 저는 대답할 수 없었습니다. 이유가 필요 없다는 걸 알고 있었기 때문입니다. 이곳에서는 이유 없이 사람이 사라졌습니다. 동생은 어떻게 되는 거예요? 그 아이가 다시 물었습니다. 15살밖에 안 됐는데 혼자 어떻게 살아요? 목소리가 떨렸습니다. 하지만 여전히 울지 않았습니다. 울 수도 없었을 것입니다. 여기서 약한 모습을 보이면 그것 또한 보고 대상이 됐으니까요. 저는 그 아이를 일으켜 세웠습니다. 일단 숙소로 가자. 분대원들과 함께 천천히 걸었습니다. 아무도 말하지 않았습니다. 하지만 모두의 얼굴에서 같은 감정이 느껴졌습니다. 공포였습니다. 다음은 자기 가족일 수도 있다는 두려움이었습니다. 그날 저녁 저는 혼자 생각에 잠겼습니다. 이 상황을 어떻게 해야 할까요? 보고해야 할까요? 하지만 무엇을 보고한단 말입니까? 분대원의 가족이 조사 대상이 됐다는 것을요. 그러면 그 아이도 의심받을 것입니다. 연좌제였습니다. 가족 중 한 명이 문제가 되면
나머지도 모두 의심받는 구조였습니다. 밤이 깊어갈수록 불안은 커졌습니다. 저는 숙소를 나와 바깥으로 걸어갔습니다. 철조망 앞에 섰습니다. 차가운 바람이 얼굴을 스쳤습니다. 저 너머에는 다른 세상이 있었습니다. 사람이 이유 없이 사라지지 않는 곳이 있었습니다. 발소리가 들렸습니다. 돌아보니 그 20살짜리 분대원이 서 있었습니다. 그 아이가 조용히 다가왔습니다. 분대장님? 목소리가 가라앉아 있었습니다. 저희는 언제까지 여기에 있어야 합니까? 저는 그 질문 앞에서 침묵했습니다. 언제까지일까요? 모두 사라질 때까지일까요? 아니면 우리가 죽을 때까지일까요? 대답할 수 있는 질문이 아니었습니다. 어머니가 끌려가면 저도 곧 불려나갈 거예요. 그 아이가 말했습니다. 그리고 그 다음은 동생이겠죠? 저는 그냥 가족을 지키고 싶었을 뿐인데. 목소리가 떨렸습니다. 왜 이렇게 된 거죠? 저는 그 아이를 바라봤습니다. 20살. 아직 어린 나이였습니다. 그 아이는 가족을 위해 이곳에 왔습니다. 배급을 받기 위해, 동생을 먹여 살리기 위해 군복을 입었습니다. 하지만 지금은 그 선택이 오히려 가족을 위험에 빠뜨리고 있었습니다. 분대장님은 어떻게 생각하세요? 그 아이가 물었습니다. 이대로 있으면 우리 어떻게 돼요? 저는 입을 열었습니다. 솔직히 모르겠어. 처음으로 솔직하게 말했습니다. 하지만 한 가지는 확실해. 이대로 있으면 우리 모두 사라질 거야. 그 아이는 고개를 끄덕였습니다. 저도 그렇게 생각해요. 침묵이 흘렀습니다. 바람 소리만 들렸습니다. 그 아이가 다시 입을 열었습니다. 배수구 말이에요. 그거 정말 어디로 이어져 있을까요? 저는 놀라서 그 아이를 쳐다봤습니다. 너도 알아? 공책 받았어요. 다른 분대원들도 다 받았을 거예요. 그 아이가 말했습니다. 저는 가보고 싶어요. 그 배수구가 어디로 가는지. 혹시 그게 살 길일지. 저는 아무 말도 하지 못했습니다. 그 아이의 눈빛을 보니 이미 결심한 것 같았습니다. 혼자 갈 거야? 제가 물었습니다. 아니요. 그 아이가 대답했습니다. 같이 가고 싶어요. 우리 모두. 그날 밤 저는 결정했습니다. 더 이상 이 상황을 방치할 수 없다고. 분대원들을 지켜야 한다고. 하지만 이곳에 남아서는 지킬 수 없다는 것도 알았습니다. 지키려면 떠나야 했습니다. 다음 날 밤 저는 남은 8명의 분대원을 조용히 모았습니다. 숙소 뒤편 어두운 구석이었습니다. 모두 긴장한 표정이었습니다. 저는 낮은 목소리로 말했습니다. 다들 공책 받았지? 모두 고개를 끄덕였습니다. 그럼 배수구도 알고 있겠네. 다시 고개를 끄덕였습니다. 저는 심호흡을 했습니다. 솔직하게 말할게. 우리는 지금 위험해. 한 명씩 사라지고 있어. 다음은 누구일지 모르지. 분대원들은 침묵했습니다. 하지만 눈빛에서 동의가 느껴졌습니다. 저는 계속 말했습니다. 나는 분대장으로서 너희를 지켜야 해. 하지만 이곳에 남아서는 지킬 수 없다는 걸 알았어. 그래서 말을 잠시 멈췄습니다. 떠나는 게 어떨까? 순간 공기가 얼어붙었습니다. 누군가 작게 숨을 들이켰습니다. 저는 그들을 하나씩 바라봤습니다. 배수구를 통해 떠나는 거야. 어디로 가는지는 모르겠어. 하지만 여기 있는 것보다는 나을 거야. 27살 분대원이 입을 열었습니다. 성공 확률은 얼마나 돼요? 저는 고개를 저었습니다. 모르겠어. 하지만 여기 남으면 확률은 0이야. 그건 확실해. 가장 어린 그 20살짜리가 말했습니다. 저는 가고 싶어요. 어머니를 구해야 해요. 여기 있으면 아무것도 할 수 없어요. 다른 분대원들도 하나씩 고개를 끄덕이기 시작했습니다. 위험해. 제가 말했습니다. 잡히면 총살이야. 그리고 성공한다 해도 가족을 다시 못 볼 수도 있어. 침묵이 흘렀습니다. 25살 분대원이 입을 열었습니다. 그래도 살아있으면 방법이 있지 않을까요? 죽으면 정말 끝이잖아요. 맞는 말이었습니다. 살아야 뭐라도 할 수 있었습니다. 저는 그들을 바라봤습니다. 어린 얼굴들이었습니다. 아직 많은 것을 해보지 못한 나이들이었습니다. 이 아이들을 여기서 사라지게 할 수는 없었습니다. 좋아. 저는 결심했습니다. 그럼 준비하자. 조심스럽게 천천히. 절대 눈치채이면 안 돼. 분대원들의 눈빛이 달라졌습니다. 두려움도 있었지만 희망도 보였습니다. 그날 밤부터 우리는 준비를 시작했습니다. 겉으로는 평소와 똑같이 생활했습니다. 순찰을 돌고 보고를 올리고 명령을 따랐습니다. 하지만 속으로는 탈출을 계획하고 있었습니다. 배수구를 몇 번 더 확인했습니다. 어디로 이어지는지 알아보기 위해서였습니다.
밤마다 한 명씩 돌아가며 확인했습니다. 통로는 생각보다 길었습니다. 하지만 분명히 어딘가로 이어져 있었습니다. 식량도 조금씩 모았습니다. 배급받은 것 중 일부를 남겼습니다. 많이는 못 모았습니다. 의심받을 수 있었으니까요. 하지만 최소한 며칠은 버틸 수 있을 만큼 준비했습니다. 일주일쯤 지났을 때 저는 최종 결정을 내렸습니다. 다음 주 금요일 새벽에 떠나기로 했습니다. 교대 시간이 가장 혼란스러운 때였습니다. 그때를 노리면 몇 시간은 눈치채지 못할 것입니다. 출발 전날 밤 저는 분대원들을 다시 모았습니다. 내일이야. 모두 긴장한 표정이었습니다. 각자 준비한 거 챙기고 평소처럼 행동해. 절대 이상한 기색 보이면 안 돼. 분대원 중 하나가 물었습니다. 성공할 수 있을까요? 저는 솔직하게 대답했습니다. 모르겠어. 하지만 시도는 해볼 수 있어. 그게 중요한 거야. 그 아이가 다시 물었습니다. 후회 안 하세요? 저는 고개를 저었습니다. 여기 남아있는 게 더 후회스러워. 그날 밤 저는 잠들지 못했습니다. 천장을 바라보며 생각했습니다. 내일이면 모든 게 바뀔 것입니다. 성공하든 실패하든 제 인생은 완전히 달라질 것입니다. 두렵기도 했지만 동시에 홀가분하기도 했습니다. 적어도 결정은 제가 내린 것이었으니까요. 그날 우리는 결심했습니다. 지키는 군인이 아니라 살아남는 사람이 되기로 말입니다. 출발은 금요일 새벽 4시였습니다. 교대 시간 30분 전이었습니다. 가장 혼란스러운 시간대였습니다. 경비가 느슨해지고 사람들이 피곤해 지친 시간이었습니다. 하지만 한 번의 실수도 용납되지 않는 순간이기도 했습니다. 저는 분대원들에게 신호를 보냈습니다. 하나씩 숙소에서 나왔습니다. 소리를 내지 않았습니다. 발소리조차 최소화했습니다. 어둠 속에서 우리는 그림자처럼 움직였습니다. 배수구까지는 200m 정도였습니다. 평소에는 3분이면 가는 거리였습니다. 하지만 그날 밤은 달랐습니다. 한 걸음 한 걸음이 조심스러웠습니다. 주변을 끊임없이 살폈습니다. 경계등이 돌아가는 패턴을 계산하며 움직였습니다. 철조망 근처에 도착했습니다. 3번 경계등은 여전히 꺼져 있었습니다. 배수구는 어둠 속에 숨어 있었습니다. 저는 먼저 입구로 다가갔습니다. 손전등을 비췄습니다. 입구는 생각보다 좁았습니다. 한 명씩 기어서 들어가야 했습니다. 내가 먼저 들어갈게. 제가 말했습니다. 한 명씩 간격을 두고 따라와. 절대 소리내지 마. 분대원들이 고개를 끄덕였습니다. 얼굴에서 긴장이 느껴졌습니다. 저는 배수구 안으로 몸을 밀어 넣었습니다. 입구는 콘크리트로 돼 있었고 안쪽은 차가웠습니다. 무릎을 꿇고 기어 들어갔습니다. 손에 물이 닿았습니다. 바닥에 물이 고여 있었습니다. 깊이는 손가락 2마디 정도였습니다. 뒤에서 분대원들이 하나씩 들어왔습니다. 숨소리가 가까워졌습니다. 저는 앞으로 계속 나아갔습니다. 손전등을 최소한으로만 켰습니다. 빛이 새어나가면 안 됐습니다. 통로는 점점 좁아졌습니다. 어깨가 양쪽 벽에 닿았습니다. 고개를 숙여야 했습니다. 등이 천장에 스쳤습니다. 물은 점점 깊어졌습니다. 무릎까지 차올랐습니다. 차가운 물이 옷을 적셨습니다. 갑자기 뒤에서 작은 소리가 들렸습니다. 누군가 헛기침을 참는 소리였습니다. 저는 멈췄습니다. 모두 멈췄습니다. 귀를 기울였습니다. 바깥에서 발소리가 들렸습니다. 경비병이었습니다. 우리는 숨을 죽였습니다. 물속에서 움직이지 않았습니다. 발소리가 가까워졌습니다. 배수구 입구 근처까지 온 것 같았습니다. 손전등 빛이 입구를 스쳤습니다. 저는 눈을 감았습니다. 빛이 안으로 들어오면 끝이었습니다. 시간이 멈춘 것 같았습니다. 심장 소리가 너무 크게 들렸습니다. 뒤에서 누군가 미세하게 떨리는 게 느껴졌습니다. 발소리가 멈췄습니다. 경비병이 서 있는 것 같았습니다. 무언가를 확인하는 듯 했습니다. 그리고 다시 발소리가 들렸습니다. 멀어지고 있었습니다. 저는 천천히 숨을 내쉬었습니다. 하지만 아직 안심할 수 없었습니다. 저는 조용히 손짓했습니다. 계속 가자는 신호였습니다. 다시 앞으로 나아갔습니다. 통로는 끝없이 이어졌습니다. 시간 감각이 사라졌습니다. 얼마나 기어갔는지 알 수 없었습니다. 10분인지 30분인지 1시간인지 오직 앞으로 나아간다는 감각만 남았습니다. 물은 점점 더 깊어졌습니다. 허리까지 차올랐습니다. 차가움이 뼛속까지 스며들었습니다. 손이 감각을 잃어갔습니다. 무릎이 아팠습니다. 바닥의 콘크리트가 피부를 긁었습니다. 하지만 멈출 수 없었습니다. 멈추는 순간 끝이었습니다. 뒤에서 작은 신음소리가 들렸습니다. 한 분대원이 힘들어하는 것 같았습니다. 괜찮아?
제가 작게 물었습니다. 네, 괜찮아요. 떨리는 목소리였습니다. 하지만 계속 따라오고 있었습니다. 통로가 갑자기 꺾였습니다. 직각으로 휘어져 있었습니다. 저는 조심스럽게 돌아갔습니다. 벽에 어깨가 부딪혔습니다. 뒤에서도 하나씩 따라왔습니다. 좁은 공간에서 몸을 돌리는 게 쉽지 않았습니다. 다시 직선 구간이 나왔습니다. 하지만 천장이 더 낮아졌습니다. 이제는 완전히 엎드려야 했습니다. 배를 바닥에 대고 기어갔습니다. 물이 얼굴에 튀었습니다. 숨쉬기가 힘들었습니다. 분대장님, 뒤에서 목소리가 들렸습니다. 가장 어린 그 20살짜리였습니다. 얼마나 더 가야 해요? 저는 대답할 수 없었습니다. 저도 몰랐으니까요. 조금만 더 가면 돼. 그렇게 말했습니다. 하지만 확신은 없었습니다. 시간이 더 흘렀습니다. 체력이 한계에 다다르고 있었습니다. 팔이 떨렸습니다. 다리가 풀렸습니다. 숨이 가빠졌습니다. 하지만 멈출 수 없었습니다. 여기서 멈추면 모두 죽는 것입니다. 갑자기 머리 위에서 소리가 들렸습니다. 무거운 발소리였습니다. 여러 명이 지나가는 것 같았습니다. 저는 멈췄습니다. 뒤에 분대원들도 멈췄습니다. 발소리는 계속됐습니다. 차량 소리도 들렸습니다. 우리는 지금 도로 아래를 지나고 있는 것 같았습니다. 발소리가 멈췄습니다. 누군가 말하는 소리가 들렸습니다. 하지만 무슨 말인지는 알아들을 수 없었습니다. 저는 숨을 참았습니다. 뒤에 분대원들도 마찬가지였을 것입니다. 그리고 다시 발소리가 움직이기 시작했습니다. 멀어졌습니다. 저는 조용히 앞으로 나아갔습니다. 이제 정말 조금만 더 가면 될 것 같았습니다. 아니, 그렇게 믿고 싶었습니다. 통로의 경사가 바뀌었습니다. 약간 올라가기 시작했습니다. 이건 좋은 신호였습니다. 출구가 가까워지고 있다는 뜻이었습니다. 저는 힘을 냈습니다. 조금만 더. 하지만 그때였습니다. 멀리서 사이렌 소리가 들렸습니다. 희미했지만 분명했습니다. 우리가 사라진 걸 알아챈 것입니다. 저는 심장이 내려앉는 걸 느꼈습니다. 빨리, 제가 말했습니다. 서둘러야 해. 속도를 높였습니다. 조심스럽게 움직이던 것을 포기했습니다. 이제는 빠르게 나아가는 것만 생각했습니다. 물이 튀었습니다. 소리가 났습니다. 하지만 신경 쓸 여유가 없었습니다. 뒤에서 분대원들도 따라왔습니다. 누군가 헐떡이는 소리가 들렸습니다. 누군가는 기침을 참고 있었습니다. 하지만 모두 포기하지 않았습니다. 계속 앞으로 나아갔습니다. 사이렌 소리가 가까워졌습니다. 차량이 움직이는 소리도 들렸습니다. 그들이 우리를 찾고 있었습니다. 배수구를 찾으면 끝입니다. 안으로 들어올 수는 없어도 출구를 봉쇄할 수 있었습니다. 조금만 더. 저는 계속 중얼거렸습니다. 조금만 더. 팔이 떨렸습니다. 다리가 저렸습니다. 하지만 멈추지 않았습니다. 살기 위해서는 계속 가야 했습니다. 갑자기 앞쪽에서 희미한 빛이 보였습니다. 출구였습니다. 저는 거의 울 뻔했습니다. 저기! 제가 말했습니다. 출구야! 뒤에서도 안도의 한숨이 들렸습니다. 하지만 아직 안심할 수 없었습니다. 저는 마지막 힘을 짜내 앞으로 나아갔습니다. 빛이 점점 커졌습니다. 출구가 가까워졌습니다. 조금만 더. 드디어 출구에 도착했습니다. 저는 밖으로 기어 나왔습니다. 차가운 공기가 얼굴을 스쳤습니다. 하늘이 보였습니다. 아직 어두웠지만 별이 보였습니다. 저는 땅에 주저앉았습니다. 뒤에서 분대원들이 하나씩 나왔습니다. 모두 지쳐 있었습니다. 옷은 물에 젖어 있었고 얼굴은 흙으로 뒤덮여 있었습니다. 하지만 모두 살아 있었습니다. 9명 모두 무사히 빠져나왔습니다. 저는 주변을 살폈습니다. 여기가 어디인지 알 수 없었습니다. 어두워서 잘 보이지 않았습니다. 하지만 한 가지는 분명했습니다. 우리는 철조망을 넘어온 것입니다. 사이렌 소리가 여전히 들렸습니다. 하지만 조금 멀어진 것 같았습니다. 일어나. 제가 말했습니다. 아직 끝난 게 아니야. 계속 가야 해. 분대원들이 하나씩 일어섰습니다. 다리가 후들거렸지만 모두 버텼습니다. 우리는 어둠 속으로 걸어 들어갔습니다. 어디로 가야 할지 정확히는 몰랐습니다. 하지만 한 가지는 확실했습니다. 뒤로는 갈 수 없다는 것이었습니다. 앞으로만 나아가야 했습니다. 배수구를 빠져나온 우리는 산속으로 들어갔습니다. 길이 없었습니다. 나무와 덤불 사이를 헤쳐나갔습니다. 가시에 옷이 찢어졌습니다. 얼굴에 상처가 났습니다. 하지만 멈추지 않았습니다. 1시간쯤 걸었을까요? 체력이 완전히 바닥났습니다. 한 분대원이 주저앉았습니다. 못 가겠어요. 그 아이가 말했습니다. 다리에 힘이 안 들어가요.
저는 그 아이를 일으켜 세우려 했습니다. 하지만 저도 힘이 없었습니다. 조금만 더 가자. 제가 말했습니다. 여기서 쉬면 안 돼. 하지만 다른 분대원들도 한계였습니다. 모두 바닥에 주저앉았습니다. 숨이 거칠게 나왔습니다. 떨리는 손으로 물을 마셨습니다. 준비해온 물은 얼마 남지 않았습니다. 동쪽 하늘이 밝아지기 시작했습니다. 새벽이 오고 있었습니다. 낮이 되면 우리는 더 위험해집니다. 찾기 쉬워지니까요. 일어나야 해. 제가 다시 말했습니다. 낮이 되기 전에 숨을 곳을 찾아야 해. 그때 멀리서 헬기 소리가 들렸습니다. 수색이 시작된 것입니다. 저는 분대원들을 일으켰습니다. 빨리 숲 깊은 곳으로. 우리는 다시 움직이기 시작했습니다. 헬기 소리가 점점 가까워졌습니다. 나무 밑으로 몸을 숨겼습니다. 헬기가 머리 위를 지나갔습니다. 프로펠러 소리가 귀를 먹먹하게 만들었습니다. 우리는 숨을 죽였습니다. 나뭇잎 사이로 헬기가 보였습니다. 천천히 선회하며 지나갔습니다. 헬기가 멀어졌습니다. 하지만 안심할 수 없었습니다. 곧 다시 돌아올 것입니다. 계속 가야 해. 제가 말했습니다. 더 깊이 들어가자. 분대원들이 고개를 끄덕였습니다. 모두 지쳐 있었지만 포기하지 않았습니다. 정오쯤 됐을 때 우리는 작은 계곡을 발견했습니다. 물이 흐르고 있었습니다. 여기서 잠깐 쉬자. 제가 말했습니다. 분대원들이 물가로 내려갔습니다. 얼굴을 씻고 물을 마셨습니다. 저도 물에 손을 담갔습니다. 차가운 물이 상처를 씻어냈습니다. 가장 어린 그 20살짜리가 제 옆에 앉았습니다. 분대장님, 작은 목소리였습니다. 우리 성공할 수 있을까요? 저는 그 아이를 바라봤습니다. 얼굴은 흙으로 뒤덮여 있었고 눈가에는 상처가 있었습니다. 하지만 눈빛만큼은 또렷했습니다. 모르겠어. 저는 솔직하게 대답했습니다. 하지만 여기까지 온 것 자체가 기적이야. 그거면 충분해. 그 아이가 고개를 끄덕였습니다. 저는요, 분대장님이 결정해줘서 감사해요. 혼자였으면 못했을 거예요. 저는 아무 말도 하지 못했습니다. 감사하다는 말이 무겁게 느껴졌습니다. 저는 이 아이들을 위험에 빠뜨린 사람입니다. 하지만 동시에 살릴 수도 있는 사람이었습니다. 그 책임이 어깨를 짓눌렀습니다. 오후가 되자 다시 헬기 소리가 들렸습니다. 이번에는 더 가까웠습니다. 우리는 나무 아래로 숨었습니다. 헬기가 바로 위를 지나갔습니다. 프로펠러가 나뭇잎을 흔들었습니다. 먼지가 날렸습니다. 한 분대원이 기침을 참으려 했습니다. 하지만 결국 작게 기침이 나왔습니다. 저는 그 아이의 입을 막았습니다. 헬기가 멈췄습니다. 공중에서 정지한 채 주변을 살피고 있었습니다. 우리를 찾은 걸까요? 시간이 멈춘 것 같았습니다. 헬기는 계속 그 자리에 있었습니다. 3분쯤 지났을까요? 영원처럼 느껴졌습니다. 그리고 마침내 헬기가 움직이기 시작했습니다. 다른 방향으로 날아갔습니다. 저는 안도의 한숨을 쉬었습니다. 이젠 어디로 가야 해요? 한 분대원이 물었습니다. 저는 고개를 저었습니다. 정확히는 모르겠어. 하지만 남쪽으로 계속 가야 해. 한국 쪽으로. 얼마나 더 가야 하는데요? 며칠은 걸릴 거야. 그날 밤 우리는 동굴을 찾았습니다. 작은 동굴이었지만 9명이 들어갈 수는 있었습니다. 입구를 나뭇가지로 가렸습니다. 안에서 숨죽이며 밤을 보냈습니다. 추웠습니다. 젖은 옷은 마르지 않았고 몸은 계속 떨렸습니다. 다음날 새벽 다시 길을 나섰습니다. 체력은 점점 떨어지고 있었습니다. 식량도 거의 바닥났습니다. 물만 마시며 걸었습니다. 한 발 한 발이 무거웠습니다. 오후쯤 한 분대원이 쓰러졌습니다. 25살이던 그 여자였습니다. 일어나. 제가 말했습니다. 하지만 그 여자는 움직이지 못했습니다. 다리가 아파요. 발목이 부어 있었습니다. 어제 넘어졌을 때 다친 것 같았습니다. 업고 갈게. 27살 분대원이 말했습니다. 제가 업고 가겠어요. 저는 고개를 끄덕였습니다. 그 여자는 다른 분대원의 등에 엎였습니다. 우리는 다시 움직이기 시작했습니다. 속도는 더 느려졌습니다. 해가 질 무렵 우리는 더 이상 갈 수 없다고 느꼈습니다. 모두 한계였습니다. 체력도 정신도 무너지고 있었습니다. 저는 주저앉았습니다. 미안해. 제가 말했습니다. 내가 잘못 판단한 것 같아. 아니에요. 가장 어린 그 아이가 말했습니다. 분대장님 덕분에 여기까지 왔어요. 부대에 있었으면 우리 벌써 사라졌을 거예요. 다른 분대원들도 고개를 끄덕였습니다. 그래요. 적어도 여기선 우리가 선택할 수 있잖아요.
그 말에 저는 울컥했습니다. 이 아이들은 저를 원망하지 않았습니다. 오히려 감사하고 있었습니다. 저는 고개를 숙였습니다. 꼭 살아서 나가자. 제가 말했습니다. 우리 모두 그때였습니다. 멀리서 빛이 보였습니다. 손전등 빛 같았습니다. 저는 긴장했습니다. 불 꺼. 제가 속삭였습니다. 우리는 어둠 속에 숨었습니다. 빛이 가까워졌습니다. 여러 개였습니다. 수색대인 것 같았습니다. 발소리가 들렸습니다. 여러 명이었습니다. 무거운 발소리였습니다. 군화 소리였습니다. 저는 숨을 죽였습니다. 분대원들도 마찬가지였을 것입니다. 빛이 우리가 숨은 곳 근처를 비췄습니다. 저는 눈을 감았습니다. 들키면 끝입니다. 심장이 터질 것 같았습니다. 발소리가 멈췄습니다. 누군가 서 있는 것 같았습니다. 그때 낯선 목소리가 들렸습니다. 움직이지 마십시오. 그 순간 저는 모든 것이 끝났다고 생각했습니다. 하지만 다음 말에 저는 얼어붙었습니다. 한국군입니다. 천천히 나오세요. 한국군. 저는 귀를 의심했습니다. 정말 한국군일까요? 아니면 함정일까요? 저는 망설였습니다. 하지만 다른 선택지가 없었습니다. 저는 천천히 일어섰습니다. 손을 들고 나왔습니다. 손전등이 저를 비췄습니다. 여러 명의 군인이 서 있었습니다. 군복이 달랐습니다. 북쪽 군복이 아니었습니다. 탈북자입니까? 한 군인이 물었습니다. 저는 고개를 끄덕였습니다. 네, 9명입니다. 분대원들도 하나씩 나왔습니다. 모두 지쳐 있었습니다. 한 분대원은 쓰러질 듯 했습니다. 한국군들이 재빨리 다가왔습니다. 괜찮습니까? 다친 곳은 없습니까? 한 군인이 물을 건넸습니다. 저는 떨리는 손으로 받았습니다. 물을 마셨습니다. 차가웠지만 달았습니다. 눈물이 날 것 같았습니다. 감사합니다. 제가 말했습니다. 목소리가 떨렸습니다. 담요 가져오세요. 한 군인이 소리쳤습니다. 곧 담요가 왔습니다. 군인들이 분대원들에게 담요를 덮어줬습니다. 따뜻함이 느껴졌습니다. 저는 그제야 몸에 힘을 뺐습니다. 여기까지 오시느라 고생하셨습니다. 한 군인이 말했습니다. 이제 안전합니다. 그 말에 한 분대원이 울기 시작했습니다. 다른 분대원들도 하나씩 눈물을 흘렸습니다. 저도 참을 수 없었습니다. 눈물이 흘러내렸습니다. 지피로 모시겠습니다. 군인이 말했습니다. 거기서 치료받고 쉬실 수 있습니다. 저는 고개를 끄덕였습니다. 감사합니다. 정말 감사합니다. 그 말밖에 할 수 없었습니다. 군인들의 도움을 받으며 우리는 걷기 시작했습니다. 멀지 않은 곳에 쥐피가 있었습니다. 불빛이 보였습니다. 따뜻한 불빛이었습니다. 저는 그 불빛을 보며 생각했습니다. 우리가 살았다고. 정말 살았다고. 하지만 마음 한구석은 여전히 무거웠습니다. 두고 온 것들이 있었습니다. 가족들, 친구들, 그리고 우리가 지키던 자리. 그 모든 것을 버리고 온 것입니다. 분대장님, 가장 어린 그 아이가 제 손을 잡았습니다. 우리 살았어요. 정말 살았어요. 저는 그 아이의 손을 꼭 잡았습니다. 그래, 우리 살았어. 하지만 이야기는 아직 끝나지 않았습니다. 진짜 시작은 이제부터였습니다. 지피에 도착했을 때 저는 한동안 말을 잃었습니다. 밝은 불빛 아래 서 있는 것이 꿈 같았습니다. 군인들이 우리를 안으로 안내했습니다. 따뜻한 공기가 얼굴을 감쌌습니다. 난방이 돼 있었습니다. 저는 그 따뜻함에 무릎이 꺾이는 줄 알았습니다. 여기에 앉으세요. 한 군인이 의자를 내줬습니다. 저는 천천히 앉았습니다. 분대원들도 하나씩 앉았습니다. 모두 멍한 표정이었습니다. 아직 실감이 나지 않는 것 같았습니다. 저도 마찬가지였습니다. 군의관이 왔습니다. 다친 곳부터 확인하겠습니다. 한 명씩 검진을 받았습니다. 발목을 다친 분대원은 붕대를 감았습니다. 얼굴에 상처가 난 아이들은 소독을 받았습니다. 저도 손에 난 상처를 치료받았습니다. 따끔했지만 참을 만했습니다. 식사 준비했습니다. 누군가 말했습니다. 따뜻한 밥과 국이 나왔습니다. 김치도 있었습니다. 저는 그 음식을 보고 눈물이 났습니다. 며칠 만에 보는 제대로 된 식사였습니다. 드세요. 천천히 드세요. 군인이 말했습니다. 분대원들이 숟가락을 들었습니다. 누군가는 떨리는 손으로 밥을 떴습니다. 누군가는 국을 마시다가 목이 메었습니다. 가장 어린 그 아이는 밥을 한 숟가락 먹고 울기 시작했습니다. 괜찮아요. 이제 안전해요. 제가 말했습니다. 하지만 저도 울고 있었습니다. 그날 밤 저희는 지피 안에서 잤습니다. 침낭을 깔아줬습니다. 깨끗한 침낭이었습니다.
저는 누웠습니다. 천장을 바라봤습니다. 형광등이 켜져 있었습니다. 밝았습니다. 두렵지 않은 밝음이었습니다. 잠이 오지 않았습니다. 머릿속이 복잡했습니다. 여기까지 온 것이 맞는 일일까요? 우리는 군인이었습니다. 국경을 지켜야 하는 사람들이었습니다. 하지만 우리는 그 자리를 버리고 왔습니다. 배신자가 된 것입니다. 하지만 동시에 생각했습니다. 우리는 살았습니다. 그곳에 남았다면 사라졌을 것입니다. 한 명씩 불려나가 돌아오지 못했을 것입니다. 그것이 우리의 운명이었을 것입니다. 다음 날 아침 관계자들이 왔습니다. 신원 확인과 조사가 시작됐습니다. 이름, 나이, 출신, 부대, 계급 모든 것을 말해야 했습니다. 탈북 이유도 물었습니다. 저는 최대한 자세히 설명했습니다. 분대원들이 하나씩 사라진 것, 감시가 강화된 것, 배수구를 발견한 것, 용기 있는 결정이었습니다. 한 조사관이 말했습니다. 9명 모두 무사히 온 것도 대단합니다. 저는 고개를 숙였습니다. 용기가 아니었습니다. 필사적이었을 뿐입니다. 살기 위한 선택이었습니다. 며칠 후 저희는 하나원으로 이동했습니다. 서울 근처였습니다. 차를 타고 가는 동안 창밖을 봤습니다. 높은 건물들이 보였습니다. 자동차들이 많았습니다. 사람들이 자유롭게 걷고 있었습니다. 아무도 감시하지 않았습니다. 여기가 한국이에요. 옆에 앉은 분대원이 말했습니다. 27살, 결혼했던 그 여자였습니다. 정말 여기까지 왔네요. 저는 고개를 끄덕였습니다. 그러게, 우리가 정말 여기 있어. 하나원에서의 생활이 시작됐습니다. 교육을 받았습니다. 한국 사회에 적응하는 법을 배웠습니다. 언어도 다시 배워야 했습니다. 같은 한국말이지만 많은 것이 달랐습니다. 단어도, 표현도, 억양도 달랐습니다. 처음에는 힘들었습니다. 모든 것이 낯설었습니다. 물건 사는 것도, 대중교통 이용하는 것도, 사람들과 대화하는 것도 어려웠습니다. 실수를 많이 했습니다. 창피한 적도 많았습니다. 하지만 시간이 지나면서 조금씩 적응했습니다. 편의점에서 물건을 살 수 있게 됐습니다. 지하철을 탈 수 있게 됐습니다. 사람들과 자연스럽게 대화할 수 있게 됐습니다. 작은 것들이었지만 큰 의미였습니다. 저는 살아가고 있었습니다. 밤이 되면 생각이 많아졌습니다. 두고 온 가족들이 떠올랐습니다. 어머니, 아버지, 동생. 그들은 지금 어떻게 지내고 있을까요? 제가 탈북한 것 때문에 피해를 받고 있진 않을까요? 연좌제 때문에 고통받고 있진 않을까요? 죄책감이 밀려왔습니다. 저는 살기 위해 그들을 버린 것입니다. 가족을 위험에 빠뜨린 것입니다. 그 생각을 하면 가슴이 무너졌습니다. 울고 싶었지만 울 수도 없었습니다. 분대원들도 마찬가지였습니다. 가장 어린 그 20살짜리는 자주 울었습니다. 어머니와 남동생 생각 때문이었습니다. 어머니가 조사받고 있을 때 저는 도망친 거예요. 그 아이가 말했습니다. 저는 정말 나쁜 딸이에요. 아니야. 제가 말했습니다. 네가 살아야 나중에 뭐라도 할 수 있어. 죽으면 아무것도 못해. 그 아이는 울면서 고개를 끄덕였습니다. 하지만 죄책감은 쉽게 사라지지 않았습니다. 시간이 더 흘렀습니다. 6개월쯤 지났을까요? 저희는 하나원을 수료했습니다. 각자의 삶을 시작하게 됐습니다. 정부에서 지원금을 줬습니다. 집도 알선해줬습니다. 저는 작은 원룸을 얻었습니다. 혼자 사는 집이었습니다. 제 공간이었습니다. 아무도 감시하지 않았습니다. 밤에 불을 켜도 됐습니다. 문을 잠그고 자도 됐습니다. 자유였습니다. 하지만 그 자유가 낯설었습니다. 일자리를 구했습니다. 공장에서 일했습니다. 단순한 일이었지만 괜찮았습니다. 돈을 벌었습니다. 제 손으로 번 돈이었습니다. 그 돈으로 밥을 사 먹었습니다. 옷을 샀습니다. 평범한 일상이었습니다. 1년쯤 지나자 익숙해졌습니다. 한국 생활에 적응했습니다. 친구도 생겼습니다. 같은 탈북자들이었습니다. 우리는 서로의 아픔을 알았습니다. 말하지 않아도 이해했습니다. 분대원들과도 가끔 만났습니다. 다들 각자의 삶을 살고 있었습니다. 누군가는 대학에 갔습니다. 누군가는 결혼했습니다. 누군가는 사업을 시작했습니다. 모두 살아가고 있었습니다. 분대장님, 어느 날 가장 어린 그 아이가 말했습니다. 저 간호조무사 자격증 땄어요. 자랑스러운 얼굴이었습니다. 이제 병원에서 일할 수 있어요. 저는 그 아이를 안아줬습니다. 잘했어. 정말 잘했어. 어머니한테 보여드리고 싶어요. 그 아이가 말했습니다. 제가 이렇게 잘 살고 있다는 거. 목소리가 떨렸습니다. 저는 그 아이의 손을 잡았습니다.
언젠가는 보여줄 수 있을 거야. 꼭 그럴 거야. 2년이 지났습니다. 저는 조금씩 회복되고 있었습니다. 죄책감은 여전했습니다. 두고 온 가족 생각도 사라지지 않았습니다. 하지만 살아가고 있었습니다. 매일 아침 일어나 출근했습니다. 밤에는 하늘을 봤습니다. 별을 봤습니다. 감시등이 아니라 별을 보는 삶이었습니다. 철조망이 아니라 자유를 보는 삶이었습니다. 그것이 제가 선택한 삶이었습니다. 왜 그런 선택을 했냐고 묻는다면 저는 이렇게 대답하겠습니다. 살기 위해서였다고. 단순하지만 절실한 이유였다고. 그리고 그 선택은 제 인생을 완전히 바꿨습니다. 저는 더 이상 감시받는 사람이 아니었습니다. 스스로 선택하는 사람이 됐습니다. 남겨진 사람들에 대한 마음은 여전히 무겁습니다. 가족, 친구, 동료. 그들을 생각하면 가슴이 아픕니다. 하지만 저는 압니다. 제가 살아있어야 언젠가 그들을 위해 뭔가 할 수 있다는 것을요. 여러분이라면 제 자리에서 어떤 선택을 하셨을까요? 죽음을 기다리며 자리를 지키셨을까요? 아니면 살기 위해 떠나셨을까요? 저는 지금도 그 질문을 스스로에게 던집니다. 하지만 한 가지는 확실합니다. 저는 후회하지 않습니다. 그 선택이 저를 여기까지 데려왔으니까요. 그리고 저는 지금 살아있으니까요. 살아남는 선택은 비겁함이 아니라 책임이었습니다. 살아야 책임을 질 수 있습니다. 그것이 제가 배운 가장 큰 교훈입니다.